여친이랑 만난 지 1년 됐음. 요리사라 맛있는 거 해주는 건 일상이었는데 이번에는 특별한 거 해주고 싶었음. 한 달 전부터 몰래 레시피 연구했음. 여친이 어렸을 때 할머니가 해주신 김치찌개 얘기를 했음. 할머니 레시피 재현하고 싶어서 여친 엄마한테 몰래 연락함. 퇴근하고 매일 연습하면서 맛 찾아가는데 힘들었음. 드디어 생일날 아침 일찍부터 장보고 준비하는데 심장이 쿵쾅거림. 여친이 좋아하는 음료도 준비함. 테이블 세팅하고 코스로 내는데 여친이 할머니 김치찌개 마시라면서 울먹거림. 몇 주 고생한 게 다 날아갔음. 디저트로 케이크 내면서 프로포즈도 했는데 여친이 울면서 안겨왔을 때 나도 울 뻔했음. 전에는 그냥 요리가 일이었는데 이제는 여친 위해 요리할 때가 제일 행복함. 레시피 연구한 시간이 특별해짐. 앞으로도 여친 위해 맛있는 거 많이 해줄 거임. 프로포즈도 성공했음.